พระครูสังวรศีลัง ที่รัก ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน บุญคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดทรายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า และขอถวายความเคารพพระเถรานุเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ตี้เปิดเครื่องรับฟังอยู่ ณ ขณะนี้ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในรายการสารธรรมยามแลง ในฤดูก๋างพรรษานี้ อาตมาภาพได้รับฉันทานุมัติจากต้านผู้อำนวยการคลื่นสีขาวเพื่อชาวประชา ต้านพระครูอภิวัฒนวิกรม ได้หื้อกระผมอาตมาภาพได้มาออกอากาศจัดรายการมรดกธรรมกำเมือง ในโครงการสารธรรมยามแลงนี้ ในทุกวันพุธ เวลาบ่าย 3 โมงถึง 4 โมงเย็น ซึ่งในวันพุธนี้เป๋นวันพุธแรก เป๋นวันพุธตี้ 28 เดือนกรกฎาคม พุทธศักราช 2564 ซึ่งก็ตรงกับเดือน 10 เหนือ แรม 4 ค่ำ รายการสารธรรมยามแลงในวันนี้ อาตมาจักได้นำเอาพระธรรมเตสนาจาดกปื๊นเมืองเหนือของเฮานี่แหละ วันนี้จะได้นำเอาเรื่องนางนวลคำมาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมทั้งหลายได้รับฟัง ในช่วงก๋างฤดูพรรษานี้ ก่อนอื่นต้องขอขอบคุณอนุโมทนา ตางสถานีวิทยุคลื่นต่างๆ เช่น สถานีวิทยุ 104.50 วัดฝายหิน จังหวัดเชียงใหม่ คลื่น 100.25 วัดพระบาทอุดม น้ำบ่อซาวา อำเภอฝาง คลื่น 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง คลื่น 89.50 บ้านทุ่งเรดิโอ สันป่าสัก ทุ่งเสี้ยว อำเภอสันป่าตอง นี่ และสถานีวิทยุหลายๆ ตี้ ตี้ได้ทราบข่าวว่ายังรับต๋อนบ่ายนี้อยู่ อย่างตังน่านก็นั้นได้ยินโทรมานะ ตังเวียงป่าเป้าเปิ้นก็โทรมา บ่ฮู้ว่าฟังจากตี้ไหน อย่างใดอย่างใด ท้ายๆ รายการแจ้งหื้อฟังกำ เพื่อจะได้ขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุ ตี้เปิ้นมีจิตเมตต๋าเป๋นบุญเป๋นกุศล ได้ฮับริงละเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมได้ฮับฟัง ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน ตี้ได้มีส่วนร่วมในก๋านนำรายก๋านพระธรรมเตสนา ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมได้ฮับฟัง ต้องขอขอบคุณมา ณ ตี้นี้ตวย วันนี้อาตมาภาพได้นำเอาพระธรรมเตสนาจาดกเรื่องนางนวลคำ มาเตสน์เตสนา วันนี้เป๋นผูกแรก เรื่องราวจะเป๋นอย่างใดนั้น ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังในเนื้อหาสาระของนางนวลคำเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง เจตะวะเน วิหะรันโต ภิกขูนัง กะถัง อารัมภะ อิมัง จาตุง อะเทเสติ ดูราสะปุริสะตังหลาย ตังญิงจาย ตึงหนุ่มตึงเฒ่า ศรัทธาเก๊ากว่าเจ้าโจม ต่างก็มีใจ๋หุมมักใฝ่ ใค่เข้าใก้เนรปาน จึงละก๋านมวลหมู่อันมีอยู่เกหา ปากั๋นมานั่งยายหยาดสันนิบาตฟังธรรม จุ่งดาจ๋ำตั้งแต่ต้น ติดสืบสนตวยไป หอมจิตหอมใจ๋ มันอย่ากึ๊ดสอดดั้นหลายแสง จักเสียแรงปางเป่า นับฟังเล่าเสียดาย เหมือนดังกบลายตั๋วใหญ่ เฝ้าอยู่ใก้ดอกบัวบาน แม้นเมินนานเป๋นปี๋เป๋นขวบ ก็บ่ได้จวบเกสร ส่วนพมรแม่เผิ้ง จับไม้เนิ้งไก๋ต๋า ปากั๋นมาเซาะสอดล่อน เอายอดบัวไข่ เหตุนั้นจุ่งใส่ใจ๋ จื่อจ๋ำไว้ ฟังหื้อได้แนวนาว จาดกยาวบ่น้อย โอ้ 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 ใจ๋ก้อยฟังไปแด่เต๊อะ เอกัง สะมะยัง ยังมีในสมัยกาลคาบนึ่ง พระตี้ไหว้สัพพัญญู ต๋นเป๋นครูแก่โลก หื้อป๊นโศกภัยมาร พงสำราญยังอยู่กับตังหมู่อรหันตา กะนานายิบหมื่น อยู่ระรื่นหลายหลาม ในอารามใหญ่กว้าง ตี้จิ่มข้างเมืองสาวัตถี จาวปุรีใหญ่น้อย ไหลหลั่งถ้อยเป๋นสาย ไปน้อมถวายขาบไหว้ ยังพระบาทไท้สัพพัญญู คนไหลจูละโลดละลาด บ่ได้ขาดสักยาม จีตวนะอารามกว้างใหญ่ จุนปอดติ๋มไขว้ตังโขง ต่างใจ๋จงลิ่งน้อม เข้าน้ำพร้อมยอตาน ภิกขาหารใส่บาตร ศีลบ่ขาดเสียต๋น เปื้อหวังผลไปหน้า คือจั๊นฟ้าและเนรปาน ก็มีหั้นแลนา อาทิกติวสัง ยังมีวันนึ่งเล่า อันว่าเจ้าภิกขุตังหลาย อันมานั่งย้ายกั๋นเป๋นหมู่ พร้อมหน้าอยู่โรงธรรม ก็จะกำเป๋นเก๊าเหตุ จักหื้อพระพุทธเจ้าเตสน์เตสนาว่า อาวุโส ดูราต้านตังหลายเหย ข้าเดินตังกาตั้งอยู่ในตี้นี้ ดูราต้านตังหลาย ข้ากึ๊ดอยู่ในใจ๋ ยินสงสัยบ่แล้ว อันว่าพระต๋นแก้วสัพพัญญู คนมาจูบ่ขาด อภิวาทปู๋จา โถมนาสะสาว สาธุกล่าวยอกุณ หื้อตานหนุนจะใจ๊ นั่งอยู่ใก้ฟังธรรม มีหนานำล้านโกฏิ พระย่อมโผดจุกรก่อน พ่องเอาตั๋วเอาต๋นไปรอด อมตะยอดเนรปาน พ่องมีญาณไปแก่ ก็เถิงแก่โสดา มีดวงต๋าแสงแจ้งสว่าง เอาต๋นห่างภัยเวร พ่องเป๋นคนเคืองเข็ญโศกเศร้า ก็ย้อนพระเป๋นเจ้าเตสนา ส่วนนางจิ๋นจ๋ามาณวิกา เป๋นคนบาปใบ้ เป๋นคนตัณหาใหญ่ปาดำ ได้จ๋ากำกาหยาบจ๊า ตัดส่องหน้าพระพุทธา แผ่นดินหนาอดบ่ได้ ยะจ้องไว้เป๋นเหวควันไฟปิ๋วทั้งคืน ตั้งแต่ปื้นอเวจี นางกาลีบาปกา ลวดคว่ำหน้าตกไป ย้อนมีใจ๋ก่ำเศร้า ประมาทเจ้าตรงกุณนั้นแลนา ตังสุตวาภควา ในกาละนั้นเล่า พระเป๋นเจ้าตรงญาณ พงสำราญยังอยู่ ในแก้วกู่กุดี โสตัญญามีเป่งปอย ได้ยินถ้อยกำจ๋า อันภิกขุสังฆามวลหมู่ ไขกล่าวอู้โรงธรรม พระองค์คำเป๋นเจ้า มีใจ๋เต้าขุนนา จิ่งลีลาละภาพ เสด็จจากกุฏิด้วยสรีวิราช ไปนั่งเหนืออาสนะ แล้วปุจฉาทิดอ้อย โดยกำจื้นจ้อยวอนหูว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสใจ๋จ๊า นั่งพร้อมหน้ายายยาย ต้านตังหลายมวลหมู่ พงกล่าวอู้สังจา หันเฮามาจวบใส่ ลวดยั้งไว้ก๋างหน ฮับปากต๋นไว้จุผู้ แล้วนั่งอยู่ได้ได้นิจจา ตี้นั้นเจ้าภิกขุต๋นฉลาด ก็อภิวาทตูลสา ไขขียาเล่าเก๊า หื้อพระเป๋นเจ้าต๋ามมี พระมุนีฟังแล้วก็ไขกะอุบแก้วเตสนาว่า ดูราภิกขุตังหลายเหยมวลหมู่ อันมาพร้อมอยู่ในโรงธรรม อันว่านางใจ๋ดำกาหยาบป๋องขนาบตั๋วเฮา บาปบ่เบาจ่องกอง จักลงห้องอเวจีเสวยตุ๊กขีล้ำตี้ บ่ใจ้จาตินี้จาติเดียว เมื่อเฮาเตียวโลกกว้าง พงก็สร้างสมปาน นางใจ๋หาญหยาบจ๊า ก็ได้ตี๋ด่าตั๋วเฮา เอากำเบาเล่าต้าน บ่สะต้านอบาย ลวดได้ต๋ายมุบมู ตกลงสู่อเวจีแลนา ภควา อันว่าพระพุทธเจ้ากล่าวเต้านี้แล้ว ลวดหับคะอุบแก้วบ่เจียรจา ตี้นั้นนาเจ้าภิกขุต๋นฉลาดก็อภิวาทนมัสการ ว่าอตีตนิทานล่วงแล้ว ปางเมื่อพระต๋นแก้วบำเพ็งธรรม เมินหนานำนักแก่ใค่ฮู้แต๊ฉันใด ขอพระไขกล่าวแทงหื้อสว่างแจ้งแนวหนาวเด็ดเตอ อาทาโข ภควา เมื่อนั้นพระสัพพัญญูต๋นผ่านแผ้ว จึ่งไขขะอุบแก้วเตสนาว่า อาทิติ กิระ ภิกขเว กุสลวัตตินคเร เอโก เศรษฐี มหาวิภโว มหาโภโค อโหสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า เจื้อโคตรเหง้าตรงญาณ แต่เมินนานแต่ไส้ มีเมืองใหญ่จื้อว่าเมืองกุสวดีนคร พระภูธรยศยาว จื้อว่าต๊าวกุสวัตตินราชา เมืองนั้นนาเป๋นเมืองใหญ่กว้าง คนอยู่สร้างหลวงหลาย หอเรือนยายเป๋นต้า แม่ไก่ล่าเติงก๋าน ข้าวน้ำหันมีมาก ลูกไม้หากถมถอง คนเนืองนองเข้ากาดบ่ได้ขาดยามวาน จาวไพร่ไตใหญ่น้อย นาจื้นจ้อยเจยบาน สุขสำราญตั๋วห้อง พับเขตต้องกุสวัสดีก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีเศรษฐีใหญ่กับเมือง เข้าของเรืองนักสูตร หลายตื้อหลายโกฏเงินคำ งัวควายนำมาจ้าง ใผบ่อ้างเตียมตัน จุคืนวันค่ำเจ๊า บ่โศกเศร้าเคืองกา มีภริยางามอาจ จื้อนางน้อยหน้าสุภมาลี ลักษณะดีถ้วนถ้วน งามยิ่งล้วนปอต๋า บ่มายาลับล่อ มีใจ๋หม้ออวยตาน มีใจ๋บานแผ่กว้าง หุมก่อสร้างตางบุญ ฮู้จักกุณป้อกุณแม่ ตังเฒ่าแก่ลุงต๋า บ่กูท้าตี๋ด่า ยังหมู่ข้าคนใน จ๋ากำใดอ่อนอ้อย ฟังจื้นจ้อยวอนหู กำมึงกำกูเว้นขาด บ่ประมาทคนผาน บ่เมินบ่นานแต่ไส้ นางก็ผาสูติได้ลูกปุตตา มีลักษณะงามบ่ผ่อน งามจะจ้อนเปิงแปง ป้อแม่แฝงอยู่เฝ้า รักลูกเต้าจอมขวัญ แล้วก็ใส่จื้อปั๋นลูกน้อย หื้อกาดก้อยไพมาน เป๋นนามาวิเศษ ต๋ามเก๊าเหตุบันดาล ใส่จื้อว่าสุรเมฆกุมารว่าอั้น เหตุลูกหน่อจั้นสายใจ๋ เกิดมาในยามเจ๊า บดมืดเศร้าไปบน โกลาหลเกิดกอง ฟ้าลั่นร้องไปมา พาสุธาไหวหวั่น หอเฮือนจ๋นปอสั่นเฟือนไหว กั๋นสายใจ๋ลูกแก้ว ป๊นจากต๊องแม่แล้วดีงาม เหตุก๋ารณ์อาลัยอาลัยหลายหลาก ก็ลาละพากหายไป ต๊องฟ้าใสสว่างแจ้ง ทั่วตุ๊กแห่งหันดี นิมิตมีดังนี้ จึงใส่จื้อจี้กฎหมาย ยังต๋นจายลูกเต้า ต๋ามเหตุเก๊ามีมาดังนี้แลนา ตาตุปัฏฐายะ ถัดแต่นั้นไปไปนา บ่เนิ่นจ๊าเหิงนาน เมื่อสุรเมฆกุมารลูกคนเก๊า มีอายุขึ้นใหญ่ อายุได้ 4 ปี๋ป๋าย ฮู้ผันผายเตียวต่อง ฮู้แจ้งส่องกำคน ยังมีเตวบุตรแถมต๋นวิเศษ อยู่ในโขงเขตตุสิดา เป๋นหน่อพุทธาต๋นองอาจ ก็ก้อยกลาดจากเมืองบน ลงมาปฏิสนธิก๋ำเนิด ในต๊องนางผู้ประเสริฐสุภมาลี เป๋นลูกคนตี้สอง มีครรภ์ 10 เดือน มีมาไขว่ นางก็ผาสูติได้ลูกปุตตา มีก๋ายาผ่องแผ้วงามเลิศแล้วใส สรีลายจักมีตี้แจ้งทั่วตุ๊กแห่งตี๋นมือ คนหันลือสะซ้าวไปตั๋วดาวปุรี ส่วนเศรษฐีผู้เป๋นป้อ และนางน้อยหน่อมารดา มีปิยาคะคอยใจ๋ จ่องหอยแป๋งปาน จึงใส่จื้อปันลูกเต้าต๋ามรีตเก่าโบราณว่า ตสวรกุมาร ว่าอั้นก็มีหั้นแลนา ในเมื่อสุรเมขกุมารปี้คนเก๊า อายุ 7 ขวบเข้าวัสสา ตสวรกุมารน้องซ้อย ฮู้ตี้ถ้อยกำดี อายุ 2 ปี๋ป๋ายเป๋นเศษ นางน้อยเนตรมารดา วิบากก็เติงมารอด เปียธิตอดเติงตั๋วเจ็บ ปวดหัวเมื่อยไข้ เนื้อร้อนไหม้นอนค้าง สวะตุมวางข้าวน้ำละเสียซ้ำอาหาร สองกุมารหน่อเนานั่งอยู่เฝ้าแม่มารดา ตุ๊กเคืองกาจ่องหอยหน้าต่ำก้อยมองขี บ่ลุกหนีพระค้างบ่ใฝ่อ้างอันใด ไขกำใยอ่อนอ้อยซึ่งยอดซอยมารดาว่า ขอสายต๋าแม่เจ้าอดกิ๋นข้าวสักกำ ของกิ๋นล้ำๆ มีมาก จิ๊นป๋าหากมีหลายวางเรียงรายตี้ก๋าย ตังสองลูกไม้ ตังมีลูกไม้หลายอัน มีอันนั้นหลายแล ขอเจ้าแม่อดใจ๋ ก้อยกิ๋นไปเตื้อเล็กเตื้อน้อย เอาน้ำก้อยหล่อลงจอมแด่เต๊อะ ปันดังเศรษฐีผู้เป๋นป้อ ก็มาฝนยาล่อหื้อแก่เมียต๋น ใจ๋กังวลบ่เหือดร้อน ไม่เดือดหมองขี ยาได้ดีหามาใส่ กิ๋นบ่ได้ก็เอาต๋า ฮู้หนอฮู้หมอยา มีเหนือมีใต้ หื้อข้าใจ๊ไปปัน เงินใส่ขันตังต่อ หื้อหมอผ่อมาหมอยา แล้วไขจ๋าบอกเล่า หื้อฮู้เก๊าความใน ว่าแม้นหมอคนใดยังอาจยา ยังนางน้อยนาฏสายต๋า หื้อมีความปกติมาดังเก่า ฮู้อยากเข้าแลง่าย จักยื่นถวายเสื้อผ้าตังจ๊างม้าและเงินคำ มีหนานำหมื่นตื้อ จักยื่นหื้อถมหนา จุมหมอยาใหญ่น้อย น่าจื้นจ้อยจมบาน ต่างไขขานอวดอู้ว่ายาเจ้นปู่ยังมี เป๋นยาดีแต๊ไท้ เกยเจื้อใจ๊กิ๋นมา แม้นสวะตุมลาน้ำข้าว หื้อสักเต๊างาดำใส่นำนา ใส่หนานำหล่อล้อง ยารอดต๊องยามใด จักมีใจ๋อยากเข้ากิ๋น เมื่อเจ๊ายามงาย เถิงยามขวายมารอด จักลุกสอดไปหา หมู่หมอยาหลายแหล่ อู้อวดแต่ตังดี หื้อป้อเศรษฐีผู้ใหญ่หายเอาไม่กังวล พ่องก็ฝนยาแก้ พ่องก็แจ้ยาขาง พ่องก็วางยาธาตุ พ่องก็สันนิบาตหลบใน พ่องก็ว่าเป๋นภัยเก่าเกื้อสืบแต่เจื้อวงศา พ่องก็ว่าจะต๋าเป๋นเหตุ ราหูเกตุลงกั๋น เสาร์ผัดผันมารอด อังคารสอดมาจร ควรใจ๊มนต์ปัดเป่า ส่งเคราะห์เล่าต๋ามราย หมอตั๊กตวายน้อยใหญ่ ตกยาใส่หลายอัน หลายคืนหลายวันก็บ่ฮู้ เต้าเฝ้าอยู่บ่ดอกบ่ดาย เปียธิพยาธิก็มาหลายกว่าเก่า หมอหนุ่มหมอเฒ่าเหลือแรง นางจอมแปงนาฏน้อยต๋น วอ่อนม้อยหว่างคิง จักต้วงจักติ่งก็บ่ได้ นางร้องไห้ไข้จ๋า ว่าข้าแด่สามีเก่าเอ๋ย เป๋นเจ้าข้าน้องเน่าเหลือแรง เปียธิแข็งลำล้น ติ่งหนีบส้นไปไหน จักอยู่ไปยินยาก น้องขอฝากลูกปุตตาตังสองขาหน่อเนา ขอปี้เจ้าอย่าตุ้มวาง อย่าใจ๋จางลักลูก จุ่งเยียะหื้อถูกต๋ามธรรม อย่ามัวดำมืดเศร้า ก๋ำค่ำลูกเต้าสองจาย กันน้องต๋ายพรากหน้า อย่าหื้อสองกำพร้าสายใจ๋ ได้หนีไก๋พรากข้าง อย่าหื้อห่างไก๋ต๋า เถิงยามมาเมื่อค่ำ หื้ออาบน้ำขัดสี ยามรวยถีมารอด หื้อสองยอดนอนใน ยามแจ้งใสเมื่อเจ๊า หื้อลูกเต้ากิ๋นข้าวงาย มีใจ๋ผายแผ่กว้าง อย่าได้อ้างตำหนิ อย่าได้ด่าติว่าร้าย หื้อสองน้องอ้ายเคืองกา น้องหันมาหลายแล กันว่าแม่ต๋ายเสีย ป้อมีเมียคนใหม่ ลูกน้อยใหญ่เคืองใจ๋ ผืนครัวใบขาดห้อย ขี้มูกย้อยสองปาย ตั๋วเล่นลายเหมือนดังวอก ข้าน้องปอกบอกปั๋นฟัง โบราณยังว่าไว้ ข้าน้องฟังได้ฟังมา กำว่ากำพร้ามารดา ลูกกิ๋นน้ำต๋ากับข้าว กำพร้าป้อนั้นเล่า ลูกกิ๋นข้าวกับป๋า โบราณจ๋าเหมือนดังเอ เหตุนั้นน้องขอบอกจี้ปั๋นฟัง แม้นปี้ยังใฝ่ฮอย รักลูกน้อยสองสะเร เถิงจักมีเมียใหม่ จุ่งใจ๋ใส่สองจาย อย่ารักเมียหลายกว่าลูก เยียะบ่ถูกกองธรรม อย่าไปฟังกำเมียสนส่อ แล้วจังน้อยหน่อสองขา เยียวต้านจ๋ากล่าวตาน จุมจาวบ้านเปิ้นจักติเตียนขวาน ฮักแป๋งจั่นใจ๋มันค่ำเจ๊า เลี้ยงลูกเลี้ยงเต้าเอาใจ๋ กันนางไขเมี้ยนแล้ว ก็กล่าวเซิ่งลูกแก้วสองจาย ว่ากันแม่ต๋ายพรากหน้า สองลูกหล้าอย่าเหลือกำ สององค์คำเหยลูกแม่ จุ่งอยู่แก่เรือนรา อย่าไกลกาแอ่วเล่น อย่าวิดเต้นเลือนดัง จุ่งหื้อฟังกำป้อ อย่าไปกล่าวสนส่อ เก็บกำเจ้าองค์คำ ปี้เก๊าจุ่งรักน้องเน่าสายต๋า ก้อยอู้ก้อยจ๋าปากปอง อย่าจ่มฟ้องบุบตี๋ แม้นป้อมีเมียใหม่ จุ่งหื้อได้ยำแยง อย่าจ๋าแข็งหยาบจ๊า จุ่งหื้อแม่น้าขุนนา กันนางจ๋าจบจอด ก็กอดลูกยอดสองจาย ลมดังหายดับขาด จีวิตขาดต๋ายไป ก็มิอั้นแลนา เอกุ กุมารา ส่วนอันว่าสองกุมารปี้น้อง ตุ๊กข์โศกต้องหนำหนา สุรเมฆาปี้เก๊า กอดน้องเน่าเตียมใจ๋ ร่ำริร่ำไรร้องไห้ อยู่ตี้ใก้ศพมารดา บ่ไกลกาละละพราก บ่ย้ายจากขุดหนี ส่วนเศรษฐีผู้ใหญ่ก็ร้องไห้ปริเวทนา ว่าฉันใดจาน้องแก้วมาละปี้แล้วต๋ายไป บ่อาลัยลูกเต้าละหมู่ข้า เงินคำงัวควายหนำจ๊างม้า ก้มหน้ากว่าวอยวอย คนเตียวปอยหลีกลี้ ละหื้อปี้มองขี ปู่เศรษฐีปู่เฒ่าตุ๊กข์ไหม้เอาถมทอง น้ำต๋านองอาบนาริร่ำว่านานา แล้วก็หื้อดาตกแต่งต๋ามปิมแป๋งโบราณ ส่งสการเลิกซาก ต๋ามเก๊ารากประเพณี ต๋ามต้านหากกระตำมา ก็มีหั้นแลนา ตาโต ปัฏฐายา แรกแต่นั้นไปไปนา สองกำพร้ากุมารยินหมองผานหลายแล ให้หาแม่จุวันวัน เศรษฐีหันลูกเต้าตุ๊กข์โศกเศร้าเหลือหลาย บ่มีหายห่างคาง บ่มีหว่างหลับนอน ยินอาวรณ์ลำบาก ค่าใจ๊มากหลวงหลาย ตังหญิงตังจายมวลหมู่จุผู้หมองเหงา สององค์เฮาปี้น้องบ่อ่วงคองคนใด เต้าอาลัยรักแม่ ให้ผัดแผ่ถามหาหลายเดือนมาก็แล้ว สองลูกแก้วบ่เจยบาน บ่สำราญวิ่งเต้น บ่แอ่วเล่นตังใด บ่หนีไก๋จากป้อ เศรษฐีผ่อสองขา ยินขุนนาลูกเต้า กึ๊ดใจ๋เล่าไปมาว่ากุมาร ว่ากูควรหาแม่ใหม่มาอยู่ใก้สองจาย จ้วยอุบายจุล่อหื้อสองน้อยหน่อหายหมอง จ้วยถริป๋องก่อเกื้อหื้อสองหน่อเนื้อเจยบาน สุขสำราญค่ำเจ๊า ลืมโศกเศร้าหมองเข กันปู่เศรษฐีกึ๊ดแล้วก็ถริแอ่วไปมา เปื้อแสวงหาสาวน้อยมาเป๋นกู้ฮ้อยปิงแปง แอ่วลักแยงจะใจ๊ ก็ไปหันใส่สาวราม ลูกคิงงามสะอาด จื้อนางน้อยนาฏอรดี กันป้อเศรษฐีหันแล้วใจ๋ผ่องแผ้วจมบาน ก็ปั่นปณก๋านหลายแหล่ แก่ป้อแม่ต๋านาย แห่งนางคิงผายหล่อเบา ต๋ามรีตเก่าปางหลังแล้ว นำมายังนางอ่อนงามจะจ้อนเปิงแปง มาอยู่แฝงตี้ไก๋ คือตั้งนางไว้เป๋นเมีย เฒ่าต๋าเพียรักมาก บ่หื้อพรากไก๋ต๋า ก็มีหั้นแลนา สาปณะอรติ ส่วนนางอรดีนั้นเล่า ฮักเศรษฐีเฒ่านำนา รักสองขาปี้น้อง เหมือนดั่งจากต๊องมันมา มีกำจ๋าอ่อนอ้อย ฟังจื้นจ้อยวอนหู เข้านำจู้อ่อนปอนเล่า ลมอ่อนวอนใย จัดขัดสีไขล้างหน้า ซักเสื้อผ้าครัวตะรอง ตังสององค์ปี้น้อง บ่โศกต้องหมองผาน อยู่สำราญพร้อมหน้ากับแม่น้าอรดี ปู่เศรษฐีหันแล้วใจ๋ผ่องแผ้วเจยบาน ว่าสองอุดมลูกเต้า ลืมแม่เจ้าเตียมคิง รักแม่ญิงแม่น้า บ่ฮู้กว่าไก๋ต๋า เป๋นดั่งป๋าน้อยใหญ่ จุ่มน้ำใหม่หัวปี๋ ปู่เศรษฐีผู้เฒ่า หันเมียหนุ่มเนาจี๋สาว โฉมเปิงเปล่าบ่ผ่อน รักลูกน้อยอ่อนสองขา หันปุตต๋าตังกู้ รักนางอยู่เปิงแปง อยู่เหมาะแฝงนับข้าง บ่ฮู้ห่างเสียไก๋ ก็มีใจ๋จื้นสู้ บ่ขวาดฮู้ความใน เผียบเตียมไปแต่ไส้ คือหากมาได้ตั๋วป๋า ยามนำหนามาปี๋ใหม่ ป๋าน้อยใหญ่จ๋มฟอง น้ำไหลนองกะคืน ป๋าเต้นตื่นยินดี ยามน้ำมีหนีแห้งขอด ป๋าบ่รอดต๋ายไป อุปไมยดังนี้เล่า ได้แก่เศรษฐี เหตุนั้นนางอรดีนั้นโสด ใจ๋ร้ายโหดนำหนา มันแสร้งจ๋ามายา คำเจ้าว่าฮักลูกเต้าหนาหนำ ใจ๋มันดำไม่หมาด ใผบ่อาจเล็งหัน ตี้แต๊มันจังหน่ายยังสองน้อยอายกุมาร แสร้งจ๋าหวานแต่ปาก ตี้แต๊หากขมตังใน มันกึ๊ดใจ๋จ๋องจ๋อง ใค่หื้อสองปี้น้องไก่ต๋าก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังนางนวลคำ ผูกตี้นึ่งก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องนางนวลคำ ผูกตี้นึ่ง ตี้ได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็ได้จบลงไป ป้อออกศรัทธาญาติโยมตังหลาย ตี้ได้เตสน์เตสนาจบลงไป ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ พระธรรมเตสนานางนวลคำนี่นะ โดยย่อหลังจากตี้พระภิกษุสงฆ์ตังหลายมาจุมนุมกั๋น ได้ถามเถิงเหตุตี้พระพุทธองค์ได้ถูกมารมาผจญ ก็เพราะด้วยเหตุใดจา พระพุทธองค์จึงตรัสแก่พระภิกษุสงฆ์ตังหลายว่ามันเป๋นกรรมติดมาเจ้นหลายเจ้นหลายจาติ ดังจะขอเล่าในอดีตจาติ พระพุทธองค์ได้เล่าว่าเมินมาแล้ว มีเมืองเมืองนึ่งจื้อว่าเมืองกุสวัตตินคร มีพญาเจ้าเมืองจื้อว่าต๊าวสุรวัตติราชา เมืองนี้เป๋นเมืองใหญ่ เมืองใหญ่ เอาอยู่กั๋นสุขสบาย บ่มีเพศภัยใดๆ นะ มีเศรษฐีคนนึ่ง ในเมืองคนนี้นะ มีเศรษฐีคนนึ่ง มีภริยาจื้อว่าสุภมาลี มีใจ๋หุมกิ๋นหุมตาน มีความกตัญญูกตเวที ฮู้คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ปู่ย่าตายาย มีกำอู้กำจ๋าอ่อนหวาน อยู่มาบ่เมินบ่นานเต้าใด นางสุภมาลี เมียของป้อเศรษฐีคนนี้ก็ผาสูติลูกปุตตา ต่อมาป้อแม่ตั้งจื้อว่าสุรเมขกุมาร สุรกุมารเนี่ย สุรเมขกุมารใหญ่โตขึ้นมา อายุได้จ๋นปอ 4 ปี๋แล้ว รวดเร็ว 4 ปี๋ละ แม่ก็มาตั้งครรภ์แถมละ เป๋นตั้งครรภ์ตี้สอง เพราะมีผู้มีบุญญาปารมีถือกำเนิดมาปฏิสนธิในต๊องนางสุภมาลี เมื่อต๊องนางครบ 10 เดือน ผาสูติออกมาเป๋นป้อจายแถมละ ใส่จื้อว่าตัสสวรกุมาร เมื่อตัสสวรกุมารอายุได้ 2 ปี๋ ปี้อ้ายก็อายุได้ 6 ปี๋แล้วก่ะ เปิ้นแก่กว่า 4 ปี๋แล้ว ได้ 4 ปี๋จึงมาตั้งครรภ์ตี้สอง เมื่อน้องอายุได้ 2 ปี๋ ปี้ก็คงได้ 4 ปี๋ คงได้ 6 ปี๋ 7 ปี๋ละ ทีนี้มาเถิงแม่ ผู้เป๋นแม่ก็มาเป๋นพยาธิ มาเป๋นพยาธิ โอ้ ป้อเศรษฐีก็หื้อคนใจ๊ไปหาหมอตี้ไหนดีตี้สุด กู้ไปหามาเหกู้ตี้กู้ตาง หมอยาตี้ไหนก็ได้ เปิ้นเล่าตี้ไหนว่าดี หามา มีเงินมีทองเต้าใด เอายกหื้อหมอ หมอจะเอาเต้าใด สุดท้าย นางสุมาลีได้ต๋ายจากลูกตังสองไป ได้ต๋ายโดยพยาธิ ด้วยวิบากกรรมตี้ได้จากผัวจากลูกตังสองไป ลูกตังสองก็ก๋ายเป๋นกำพร้าแม่ แม่ได้ต๋ายจากไป ลูกตังสองร้องห่มร้องไห้หาแม่ อู้ ร้องไห้ตึงวันตึงวัน ป้อเศรษฐีก็ได้ส่งสการตานคาบศพนางสุภามาลี อันเป๋นภรรยาเรียบร้อยแล้ว ส่วนลูกตังสองก็บู๊ก็ยังกึ๊ดหาแม่อยู่ตลอดเวลา กึ๊ดหาตึงมื้อตึงวัน ไห้จ๋นบ่เป๋นอันหลับอันนอน ส่วนป้อเศรษฐีก็กึ๊ดว่า โอ้ ควรตี้จะหาแม่ใหม่กา ควรตี้จะหาแม่ใหม่มาหื้อลูกจายดีกา ป้อเศรษฐีกึ๊ด หรือว่าป้อเศรษฐีง่อมกา ป้อเศรษฐีจะง่อมจิตง่อมใจ๋กา เออ ลูกก็ โอ้ ตุ๊กข์โศกเศร้าเซาะหาแม่ ป้อเศรษฐีก็กึ๊ดว่า เออ เฮาควรจะหาแม่ใหม่ ก็ไปหันใส่นางน้อยนาฏอรดีเนี่ย ไปหันสาวน้อย นางอรดี เศรษฐีก็ปออกปอใจ๋ ก็มีสมบัติใดๆ เอาไปหื้อแก่ป้อแก่แม่ ไปขอต๋ามประเพณี ก็ได้นางอรดีได้มาเป๋นแม่เลี้ยงของลูกตังสอง ป้อเศรษฐีได้นางอรดีมา นางอรดีต๋อนแรกก็ฮักลูกป้อเศรษฐีดีละ เออ ฮักเป๋นอย่างดี ฮักเหมือนลูกในไส้ของตั๋วเอง ป้อนข้าวป้อนน้ำ เอาอกเอาใจ๋เอาเฮ้ย ป้อเศรษฐีหันก็ เออ ดีอกดีใจ๋ ป้อเศรษฐีหันแล้วก็ปอใจ๋ ได้แม่ใหม่มา มันดีกับลูกจายตังสองเฮ้ย แต่ตี้จริงนางอรดีคนนี้เป๋นคนใจ๋ร้าย ดีแต่นอกบ่ดายเนี่ย ป้อออกศรัทธาญาติโยมตังหลาย เป๋นคนตี้จิตใจ๋ดำอำมหิต ทำทีเหมือนฮักลูกตังสอง ตั้งตี้ทำทีเป๋นเอาอกเอาใจ๋ป้อเศรษฐี อยู่ต่อมาบ่เมินบ่นาน นางอรดีก็มีต๊องล่ะ มีต๊อง ครบ 10 เดือน ก็ผาสูติลูกออกมาเป๋นป้อจาย ใส่จื้อว่ารัตนกุมาร เอาละ ป้อออกศรัทธาญาติโยมตังหลาย นางเมียใหม่ ได้ลูกใหม่ขึ้นมา ลูกเก่าจากเมียเก่าคนสองคนนั้นจะเป๋นอย่างใดนี่ ลองหลับต๋านึกดู เอาละ ป้อออกศรัทธาญาติโยมตังหลาย จะเป๋นอย่างใดก็ต๋าม ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องนางนวลคำ ผูกตี้สองเป๋นลำดับต่อไป สำหรับวันนี้ เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง โทรมาตี้ 081 289 8992 เนาะ ป้อออกศรัทธาญาติโยมตังหลาย ว่าฟังอยู่ตี้ไหนพ่อง ชัดเจนหรือไม่ 081 289 8992 081 289 8992 โทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟังว่า เออ ต๋อนบ่ายนี้บ่ได้ไปไหน วันศีลก็บ่ได้ไปวัดไปวา ตางคลื่นสีขาวเพื่อจาวประชาก็เลยมีนโยบาย เออ จัดเทศน์มาแบบปื๊นเมืองเหนือของเฮา หื้อแก่ป้อออกศรัทธาญาติโยมได้อยู่ตี้บ้านตี้จองได้ฟังกั๋น เป๋นอาหารจิตอาหารใจ๋ เจริญปอน จ้า เจ้า ครับผม ฟังชัดเจนดีเนาะ ตี้หนองผ้าขาวอะ จ้า ชัดเจนเจ้า เดี๋ยวนี้สถานีอัน 98 ฮะ จับกำลังจะได้ยิน ดูฟังตี้ของป้อโดมอยู่นี่ โอ้ ของป้อโดมฟังชัดเจนเนาะ เจ้า ชัดเจน เออ เจ้า ห้วยตองสักดักไปกา เจ้า มันดับมันนี่ เดี๋ยวนี้มันบ่ดังกั๋นนะ อ๋อ กา คงจะมีขัดข้องอย่างสักอย่าง ก็มีหลายคลื่น แต่ฟังไป เจ้า สบายดีเนาะ แม่หลวงเนาะ สบายดีเจ้า ถ้าครอบครัวก็สบายดีเนาะ อ๋อ ก็สบายดี สบายดี ฉีดยาหรือยังเจ้า อ๋อ ฉีดไปหนึ่งเข็มละ เออ ได้ครบ 1 เดือนละ นี่ไม่ได้ฉีดสักเข็ม อ๋อ ให้ปุ้น เข็มตี้สอง เดือนกันยาปุ้น ขอบคุณแม่หลวงสายฝนเน่อ เจ้า เจ้า แม่สายเจ้า บุญรักษา อยู่ดีมีสุข แม่หลวงสายฝน เจริญปอน เจริญปอน เจ้า โทรมาจากไหน จากแม่แจ่มเจ้า โอ้ แม่แจ่ม แม่แจ่มฟังชัดเจนดีเนาะ ฟังเทศน์ม่วนนะเจ้า อั้นกา วันพูกมีต่อ วันพูก เจ้า วันพูก อ๋อ แม่ ปุ้นกา วันพูกตี้สองก็ต้องวันพุธหน้าปุ้นกา อ๋อ นึกว่าจะต่อไปเลย อ๋อ บ่ใจ้ ต๋นไหนก็อยู่วันใดวันใดวันนั้นกา ต๋นไหนก็อยู่เวลาใดเวลานั้น วันใดวันนั้น อ๋อ บ่ใจ้ทุกวันเน่อ อย่างอาตมาก็ทุกวันพุธเวลาบ่าย นึกว่าจะต่อพูกสอง โอ้ วันพูก ใจ๋เย็นๆ ใจ๋เย็นๆ เน่อ ใจ๋เย็นๆ เจ้า อยู่แม่แจ่มเนาะ ม่วน ม่วนดีเนาะ โอ้ ดีละ ฟังไปเรื่อยๆ เออ ฟังไปเรื่อย ๆ สักสางดี อั้นเลย ขอบคุณเน่อ เจริญปอน เจริญปอน บุญรักษา เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่วิอินทร์อยู่แม่สาบสะเมิงฟังอยู่เน่อ โอ้ สะเมิง สะเมิงก็ฟังได้สบาย สะเมิงใต้ สะเมิงใต้เจ้า สะเมิงใต้นี่ฟังจากตี้ไหน ม่วนแป๊ะม่วนว่า ฮะ ต๋ามเจ้า ฟังจากตี้ไหน สองคนเนาะ โอ้ จะเป๋นจะใด ฮู้ต้าลูกกำพร้านี่นะ เจ้า น่าจะ เปิ้นจะเตสน์ไปตึงวันก่าเจ้า โอ้ เตสน์ทุกวันปุ๊ด ทุกวันปุ๊ดเน่อ อ๋อ เจ้า สำหรับอาตมานี่ทุกวันปุ๊ด เวลาบ่าย 3 ถึงบ่าย 4 โมง เจ้า ฟังไปตึงวัน แต่มีตึงวันเน่อ มีตึงวันเน่อ มีพระคุณเจ้ามาตึงวัน ตึงวัน เจ้า ขอบคุณ เจริญปอน เจริญปอน ฮัลโหล โทรมาจากไหน โทร ฮัลโหล เอ้า เจริญ ฟังแล้ว ดังแล้วเน่อ โทรมาจากไหน อ๋อ ในเมืองเจียงใหม่ โอ้ ในเมืองเจียงใหม่ ฟังจากสถานีของ 104 เนาะ 104 อ๋อ คะแนน 100 เลยเนอะ วัดฝายหิน ฮะ คือคะแนนตุ๊ลุง 100 หนึ่ง คะแนน 100 เลยกา โอ้ ฟังไปก่อน ฟังไปก่อน ฟังหื้อคะแนนเตื้อ เปิ้นก่ำลังเตสน์ผูกแรกอยู่ ฟังหื้อคะแนนเตื้อ เสียงดีมากๆ เลย เสียงดีมากๆ เลย อยู่ในเมือง อยู่บ้านหยัง อยู่ทิพเนตรวราย โอ้ ทิพเนตร ทิพเนตร เพราะว่าช่วงนี้เปิ้นก่ำลังลิงก์ไปตี้วัดฝายหินตวยเนาะ เออ วัดฝายหิน ผมฟังวัดฝายหินนะ โอ้ ดีละ ดีละ ตัง สาธุนะตุ๊ลุงเนอะ เออ ขอบคุณบุญรักษาเนอะ ครับ สาธุ เจริญปอน เจริญปอน นมัสการเจ้า โทรมาจากไหน จากอัน บ้านแม่ย้อย อำเภอสันทรายเจ้า โอ้ แม่ย้อย แม่ย้อยก็ฟังชัดเจนดี สันทราย สันทราย แม่ย้อย แม่ย้อยนี่สันทรายเนาะ สันทรายนี่ พระครูออกวันพุธเนาะ อ๋อ ทุกวันพุธเนอะ วัดไหนอะเจ้า วัดสายมูล สันป่าตองเนอะ อ๋อ วัดสายมูล สันป่าตอง ต๋ามปกตินี่จะออก วันพุธเนาะ ต๋ามปกตินี่จะออกทุกวันจันทร์ เวลาเมื่อเจ๊า 6 โมงถึง 7 โมง แต่สาระยามแลงนี่ออกทุกวันพุธ ทุกวันพุธเนอะ แต่มีทุกวัน มีพระคุณเจ้ามาตึงวัน ตึงวัน คนละเรื่อง คนละเรื่อง เออ โอ้ ฟังได้หลาย หลากหลายเรื่องหลาย โอ้ หลายสาระ เออ ฟังไปเนอะ โอ้ หลายรสหลายชาติ โอ้ ขอบคุณเนอะแม่อุ๊ยเนอะ บุญรักษา เจริญปอน ไหว้สาเจ้า โทรมาจากไหน โทรมาจากบ้านธิเจ้า โอ้ บ้านธิก็ฟังจัดชัดเจน เจ้า บ้านธิ ชัดเจน บ้านธิ เจ้า ละปูนเนาะ ใจ๋เปิ้นนะเจ้า บ้านธินี่ฟังจากตี้ไหนนี่ 104 นะคะเจ้า โอ้ 104 ดังไปหมดตกปัดเสียงตา โอ้ ดังดีๆ แต่เสียง โอ้ แต่ฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจนดี อ๋อ ฟังไปเลยๆ เนอะ เจ้า ฮะ ก่ำลังได้ฟังเนี่ยเจ้า อันก็ก่ำลังฟัง เจอฟัง 96 ตลอดแล้วเจ้า โอ้ 96 ก็มี เออ ฟังไปเลยๆ เนอะ เจ้า ส่วนอาตมานี่จะมาเฉพาะวันพุธ เฉพาะยามแลงนี่นะ โอ้ย ขอบคุณ ขอบคุณเนอะ บุญรักษา อยู่ดีมีสุขเนอะแม่เนอะ เจ้า เออ อยู่ดีมีสุข เจริญปอน เจ้า ไหว้สาเจ้า โทรมาจากไหน อยู่ตังอันกาดก้อมให้เจ้าในเมืองเจ้า โอ้ กาดก้อม กาดก้อมก็มา กาดก้อม กาดก้อม กาดก้อมนี่ฟังชัดเจนดีเนาะ หิ้งวัดยางกวงฮะ กะหิ้งวัดยางกวง โอ้ นี่วัดยางกวง สถานีมีหั้นเนี่ย 96 อะเนาะ เจ้า 96 เจ้า 96 ฟัง 104 อันนี้ 104 ฝายหิน แต่ เจ้า 96 เปิ้นบ่ได้ฮับมาตังนี้ เจ้า อ๋อ ขอบคุณ ขอบคุณแม่เนาะ เจ้า เจ้า บุญรักษา เจริญปอน กราบไหว้สาเจ้า ท่านพระครู โทรมาจากไหน มาจากข่วงเปาจอมตอง โอ้ เจ้า 11 ชัดเจนดีเจ้า ข่วงเปาก็ฟังชัดเจนดีเนาะ เจ้า เออ ฟังจากสถานีไหนเนี่ย สถานี 96 เจ้า โอ้ 96 ใจ้ก้า พระครูกะเตศน์และเตื้องว่าเจ้า ว่าเจ้า เมื่อ โอ้ จ๋ำได้ จ๋ำได้ โอ้ แม่นี่เป๋นคนสนใจ๋เนาะ เอา อาตมาเตศน์เมื่อปี๋ 2560 เจ้า เมื่อก่อนนี่เตศน์ เมื่อก่อนนี่เตศน์ แม่นวลคำ เออ เตศน์ เมื่อก่อนเตศน์เมื่อเจ๊า เจ้า เออ อาตมาทบทวนดูแล้ว แต่เมื่อปี๋ 60 แล้ว เออ ว่าศรัทธาคนใดพ่องตี้จะจ๋ำได้ เออ มีศรัทธาจ๋ำได้อยู่ เจ้า อันเมื่อปี๋ 62 ท่านพระครูก็เตศน์เรื่องมะลิซ้อนนั่นแหละ โอ้ เจ้า อันนั้นหลายเรื่องมาละ แต่นางนวลคำนี่เกยเตศน์มาแล้วประมาณ 4-5 ปี๋ โอ้ หลายเรื่อง โอ้ มันเตศน์มาหลายปี๋ละ เอา เจ้า เออ เออ ขอบคุณ ขอบคุณแม่เน้อ เจริญปอน โทรมาจากไหน มาจากเวียงป่าซาง โอ้ แม่จัน แม่จันฟังชัดเจนเนาะ ฮะ คนไทยมีความสุขกั๋นนะ เอาว่านะ อาหารตามใจ๋คนเฒ่า โอ้ ก็เป๋นอาหารจิตอาหารใจ๋แก่คนเฒ่าคนแก่ ตี้อยู่บ้านอยู่จอง มันง่อมนะ มันง่อม เออ ศรัทธาบางคน โอ้ ตึงง่อมแต๊ๆ ถ้ามีวิทยุนี่ตึงง่อมแต๊ๆ โอ้ ได้รับอาหารจิตอาหารใจ๋ ทำหื้อจิตใจ๋จุ่มจื่นมา เออ ดี ดีก็ดี ตี้ผู้อำนวยก๋านได้จัดขึ้นมา เออ ทำหื้อศรัทธาได้ จัดรายก๋านอย่างเอี้ยเนาะ โอ้ ได้ยินหลายต๋นหลายองค์เนาะ โอ้ หลายรสหลายชาติ ขอบคุณแม่จันเน้อ เจ้า บุญรักษา เป๋นกำลังใจ๋หื้อนะ เออ ทุกคน อยู่ดีมีสุข เจริญปอน นมัสก๋านเจ้า หลายรสหลายชาติ ขอบคุณแม่จันเน้อ เจ้า บุญรักษา เป๋นกำลังใจ๋หื้อนะ เออ ทุกคน อยู่ดีมีสุข เจริญปอน นมัสก๋านเจ้า โทรมาจากไหน จากหลังการแม่สาว อยู่ว่างๆ ฟังไปเต๊อะเน้อ เจ้า เออ เป๋นอาหาร เออ เป๋นอาหารจิตอาหารใจ๋ ช่วงนี้จะไปไหนเหรอ โอ้ เดี๋ยวฟังไปเรื่อยๆ เน้อ วันพุธหน้าก็จะฟังต้านต่อนะเจ้า เออ ฟัง แต่ฟังกู้ต๋นกู้องค์ตึงวันนะ เออ เจ้า ฟังทุกต๋นทุกองค์ บุญรักษา เจ้า บุญรัก ตั้งแต่วันจันทร์ถึงวันศุกร์วะ บุญรักษา อยู่ดีมีสุขเน้อ เจ้า เจริญปอน ไหว้สาหลวงป้อครับ หลวงป้อ ป้อวินกา ครับ ครับ ป้อวินฟังอยู่ อำแม่ อยู่เวียงป่าเป้าเนาะ ครับ ชัดเจนเนาะ 104 ฮะ เออ ฟังตี้ไหนก่อ 104 ฮะ โอ้ 104 โอ้ เฮานึกว่าตังเวียงป่าเป้าเปิ้นหลับไปว่าฟัง 104 นี่กา ครับ ครับ โอ้ 104 104 ของวัดฝายหินดังไปแผวเวียงป่าเป้า นั่นสงสัยนะ วานี้ก็หันป้อธรรม ป้อบุญธรรมโทรมานะ เอ๊ะ ก็ได้ยินในเวียงป่าเป้าเปิ้นหลับกา บ่หลับกา เออ เป๋นว่าฟัง 104 นี่เนาะ โอ้ ฟังจากวัดฝายหิน โอ้ ดังไปแผวเวียงป่าเป้า โอ้ ขอบคุณ ผมทำมาแล้วครับหลวงป้อ เออ ผมว่าได้ยินเมื่อวานเนี่ย วันนี้คุณป้อบุญธรรม โอ้ ดังไปแผวเวียงป่าเป้า โอ้ ขอบคุณ ผมทำมาแล้วครับหลวงป้อ เออ ผมว่าได้ยินเมื่อวานเนี่ย วันนี้คุณป้อบุญธรรมโทรมารายก๋านเมื่อวานเนี่ย นะ ตี้รายก๋านของพระคุณเจ้าเมื่อวานเนี่ย อาตมาอยู่ เปิดฟังอยู่ ครับ ครับ ขอบคุณป้อวินเน้อ ครับ ไหว้สาครับ บุญรักษา อยู่ดีมีสุข ก๋านฟังธรรม ฟังแล้วได้สาระ ได้ข้อ เนื้อหาอันเป๋นข้อเตือนสติ นำไปพินิจพิจารณา เอาไปบอกกล่าวแก่ลูกแก่หลาน ว่าก๋านมีผัวมีเมีย ก๋านมีลูกกำพร้า ได้เมียใหม่ผัวใหม่ จะปฏิบัติอย่างใด อย่างเนี้ย มันจะได้เป๋นข้อเตือนสติ เป๋นข้อคิด เมื่อฟังแล้วได้สติได้ปัญญาอย่างเอี้ย เปิ้นฮ้องว่าฟังธรรมได้อานิสงส์ ฟังครั้งนึ่ง บัดยังบ่ชัดเจน มาฟังครั้งตี้สองตี้สามจะได้ชัดยิ่งขึ้น นี่คืออานิสงส์ อานิสงส์ของก๋านฟังธรรม โอ้ ขอสายสุดท้ายเนอะ ว่าจะจบแล้ว มันจะหมดเวลาละ เจริญปอน โทรมาจากไหน โอ้ แม่แจ่ม แม่ขันแก้วกา โอ้ แม่แจ่ม แม่ขันแก้ว วัดช่างครึ่ง โอ้ แจ่มมาสุดท้ายแล้วเนอะ โอ้ ขอบคุณเนอะ แม่ขันแก้วเนอะ โอ้ ขอบคุณ ขอบคุณ หมดเวลาแล้วแม่เน่อ เออ อาตมาขอล่ำลาไปก่อนเน่อ ค่อยปะกั๋นในวันปุ๊ดหน้า วันปุ๊ดนี้ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่านจงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา จงมีอายุวรรณะสุขะพละเหมือนกั๋นจุ๊คู่จุ๊คน อายุ วัณโณ สุขัง พลัง